देखो my rowdyism settlement. అమ్మ బాబాయ్ రైట్ రా చెట్టు దిగిపో అట్ట కాదు నేను ఇస్తా చూస్తా ఏ పాం పాం ఇది నేను చూడలే. వాటర్ స్నేక్ వీడు నేను దుంకిందట్టే చాలు నేను పోతాను నాకు ఇది వద్దన్నయ్య నేను పోతాను అన్నయ్య పడతావు ఇంకా. లక్ష్యాన్ని చేరడానికి అనేక దారులుంటాయి, కానీ సరైన దారిని ఎంచుకోగలిగిన వారే నిజమైన విజేతలు. గులాబ్ జాములు కలగలేడిపోయాయిరా. బ్యాగ్ పడింది ఎక్కద్ది ఇంక చాలు. అది ఏంటంటారు ఏదో అంటారు దాన్ని సిద్దిపేటలు అంటారా బాబు. सुबह 7 बजे వీకెండ్ ట్రిప్కి ఎక్కడికి వెళ్ళాలా అని చాలాసేపు ఆలోచించి లాస్ట్కి నంది హిల్స్ వెళ్దామని ఫిక్స్ అయ్యాం. కానీ మన బ్రదర్ వచ్చేసి ఆ నంది హిల్స్ని ఆల్రెడీ చూసాం అని చెప్పేసి తొట్టికల్లు వాటర్ ఫాల్స్ వెళ్దామని చెప్పేసి సజెస్ట్ చేశాడు. సరే అని మార్నింగ్ లేచి రెడీ అయ్యి 7 కల్లా మార్తాలి నుంచి బైక్ ట్రిప్ అయితే స్టార్ట్ చేసాం. ఈ తొట్టికల్లు వాటర్ ఫాల్స్ అనేవి బెంగళూరులోని మార్తాలి నుంచి జస్ట్ 36 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. ఈ మార్తాలి అనే పేరు మారుత్ అనే ఫైటర్ ఎయిర్ క్రాఫ్ట్ వల్ల వచ్చింది. ఆ ఎయిర్ క్రాఫ్ట్ని ఇక్కడ ఉండే హిందుస్థాన్ ఏరోస్పేస్ లిమిటెడ్లో తయారు చేయడం జరిగింది. అండ్ హల్లి అంటే కన్నడలో విలేజ్ అని అర్థం. మన హైదరాబాద్ కంటే ముందే మెట్రో అనేది బెంగళూరులో కన్స్ట్రక్ట్ చేశారు, కానీ అది చాలా లిమిటెడ్ ఏరియాస్ వరకే ఆగిపోయింది. ఇప్పుడిప్పుడే రిమైనింగ్ ఏరియాస్కు దాన్ని ఎక్స్పాండ్ చేస్తున్నారు. మనం వెళ్లే దారిలో ఎక్కడ చూసినా టెక్ పార్క్స్ కనిపిస్తాయి. అందుకే బెంగళూరుని సిలికాన్ వ్యాలీ ఆఫ్ ఇండియా అని అంటారు. వెళ్లే దారిలో ఈ పర్సన్ స్కేటింగ్ చేస్తూ కనిపించాడు. అతనితో మాట్లాడి మేము కూడా ట్రై చేద్దామని చెప్పేసి ఆగాం. ముందుగా అయితే మన బ్రో ట్రై చేద్దామని వెళ్ళాడు. ఎలా చేయాలో తను ఎక్స్ప్లెయిన్ చేశాడు. ఆ తర్వాత నేను కూడా ట్రై చేశాను అనుకోండి, కానీ అది చాలా కష్టంగా అనిపించింది. చాలా కష్టంగా అంట. ఓకే. ఈ విధంగా కింద పడి కాలిర కొట్టుకోవడం ఇష్టం లేక అక్కడి నుంచి వచ్చేసాము. తరువాత మళ్ళీ మన జర్నీని తొట్టికల్లు వాటర్ ఫాల్స్కి స్టార్ట్ చేసాం. అండ్ మార్నింగ్ టైం అవ్వడం వల్ల ట్రాఫిక్ మాత్రం ఎక్కువగా లేదు. బీటీఎం లేఅవుట్ వరకు అయితే వచ్చేసాం. ఈ ఏరియా చాలా పీస్ఫుల్గా చుట్టూ చెట్లతో చాలా బాగుంది. అయినా గార్డెన్ సిటీ ఆఫ్ ఇండియా అంటే ఆ మాత్రం కామనే అనుకోండి. బెంగళూరు నుంచి ఇలాంటి ట్రిప్ ఎవరైనా ప్లాన్ చేసేటప్పుడు అర్లీ మార్నింగ్ అయితే బెటర్, ఎందుకంటే లేట్ అవుతున్న కొద్దీ సిటీలో ట్రాఫిక్ అనేది పెరిగిపోతూ ఉండిద్ది. బన్నేరుగట్ట మెయిన్ రోడ్లో ఉన్న రాయల్ మీనాక్షి మాల్ వరకు అయితే వచ్చేసాం. ఈ ఏరియాని హూలిమావు అని అంటారు. అలా కాసేపు ముందుకు వెళ్ళిన తర్వాత మంచి ఛాయ్ తాగాలనిపించింది. సరే అని చెప్పి దగ్గరలో ఉన్న ఛాయ్ కేంద్రంలో ఆపేసి ఛాయ్ బిస్కెట్ తాగేసి మళ్ళీ బయలుదేరాము. అలా ముందుకు వెళ్తున్న కొద్దీ రోడ్డుకి ఇరువైపులా పొడవైన చెట్లు కనిపిస్తూనే ఉన్నాయి. అలా ఇంకా ముందుకు వెళ్తే అక్కడ మనకు ఒక టెంపుల్ కనిపిస్తుంది. అండ్ ఇక్కడి నుంచి రైట్ టర్న్ తీసుకొని ముందుకు వెళ్తే మనకు కావాల్సిన వాటర్ ఫాల్స్కి అయితే వెళ్ళొచ్చు. ఆల్మోస్ట్ మనం సిటీ అయితే క్రాస్ చేసేసాం. ఇక్కడి నుంచి మనకు ఇల్లులు పెద్దగా కనిపించవు. సైడ్కి అన్ని టెంట్లు పరిచేసి ఉన్నారు. ఇది చూడటానికి ఫారెస్ట్ ఏరియా లాగా ఉంది. అండ్ బన్నేరుగట్ట జూ పార్క్ కూడా ఇక్కడ నుంచి చాలా దగ్గరే. మీరు ఇక్కడ సైడ్కి ఎలిఫెంట్ సైన్ బోర్డ్ చూడొచ్చు. వెళ్ళే దారిలో సైడ్కి మొత్తం ఎలక్ట్రిక్ ఫెన్సింగ్ అయితే వేశారు.
మేబీ ఎలిఫెంట్స్ని రోడ్డు మీద కూడా రానివ్వకుండా ఉండటానికి అయి ఉండొచ్చు. దీన్ని బట్టి ఈ ఏరియాలో ఎలిఫెంట్స్ అనేవి ఎక్కువగానే ఉండేలాగా కనిపిస్తున్నాయి. వెళ్లే దారిలో ఒక అతను గుర్రాన్ని తీసుకువెళ్తూ కనిపించాడు. ఆ పర్సన్ని అడిగి ఫొటోస్ దిగడం కోసం అని చెప్పేసి ఆగాము. దగ్గరికి వెళ్ళినా ఏమనలేదు, కానీ కొంచెం జాగ్రత్తగా ఉండాలి, ఎందుకంటే యానిమల్స్ ఎప్పుడు ఎలా బిహేవ్ చేస్తాయో తెలియదు. అలా కాసేపు దానితో టైం స్పెండ్ చేసి కొంచెం ముందుకు వెళ్తే అక్కడ ఒక టెంపుల్ కనిపించింది. బయట నుంచి చూడటానికి చాలా బాగుంది. ఇది శ్రీ ఆశాపూర మాతా బాందారి జైన్ ట్రస్ట్. దర్శనం చేసుకుందామని లోపలికి వెళ్ళాము. లోపల ఆర్కిటెక్చర్ కూడా చాలా బ్యూటిఫుల్గా ఉంది. లోపటికి వెళ్ళిన తరువాత వినాయకుడు, ఆశాపురి మాత, అలాగే కాలభైరవుడి విగ్రహం కూడా ఉంది. టెంపుల్ ముందు ల్యాండ్స్కేపింగ్ కూడా చాలా బాగుంది. ఇక్కడ జనాలు అయితే ఎవరూ లేరు, చాలా పీస్ఫుల్గా ఉంది అండ్ మెడిటేషన్ చేసుకోవడానికి మంచి ప్లేస్. కాసేపు టెంపుల్లో కూర్చొని మళ్ళీ వాటర్ ఫాల్స్ వైపు అయితే బయలుదేరాము. ఇది ఫిబ్రవరి ఎండింగ్ కాబట్టి స్ప్రింగ్ సీజన్ అయితే ఆల్రెడీ స్టార్ట్ అయిపోయింది. వెళ్ళే దారిలో చెట్లన్నీ కూడా ఫ్లవర్స్తో నిండిపోయాయి, చూడటానికి వైబ్రెంట్గా కనిపిస్తున్నాయి. అలా ముందుకు వెళ్తున్న కొద్దీ సైడ్కి అన్ని కొబ్బరి చెట్లే ఉన్నాయి. ఒక మంచి విలేజ్ ఫీల్ అయితే కలుగుతుంది. సిటీ లైఫ్ నుంచి ఒకరోజు బయటకు రావాలనుకునే వాళ్ళకి మాత్రం చాలా మంచి ఎక్స్పీరియన్స్ అవుతుంది. మీరు ఇక్కడ సైడ్కి చూసుకున్నట్లయితే స్ప్రింక్లర్ టైప్ ఆఫ్ ఇరిగేషన్ని యూజ్ చేస్తున్నారు. ఈ ఏరియాలో అయితే ఇలాంటి టైప్ ఆఫ్ ఇరిగేషన్ని మనం ఎక్కువగా చూస్తాం. ఇక్కడికి ఆటోలు కూడా వస్తున్నాయి, కానీ మనం చూసుకున్నట్లయితే ఇక్కడ చుట్టూ పొలాలు తప్ప ఇంకా ఏమీ కనిపించడం లేదు. గ్రీనరీతో వ్యూ మాత్రం చాలా బాగుంది. ఈ దారిలో రోడ్డు కూడా సరిగ్గా లేదు, మొత్తం మట్టి రోడ్డే కనిపిస్తుంది. సూర్యుడిని చూస్తుంటే మధ్యాహ్నం 2 అవుతున్నట్టుగా అనిపిస్తుంది, కానీ నిజానికి ఇంకా 9 కూడా అవ్వలేదు. ఇక్కడ మనం చూసుకున్నట్లయితే పార్కింగ్ వెహికల్స్ కూడా కనిపిస్తున్నాయి. అంటే మనం ఫైనల్గా వాటర్ ఫాల్స్కి అయితే వచ్చేసినట్టే. ఇక్కడ కోతులు కూడా చాలానే ఉన్నట్టున్నాయి. చేతిలో తినే వస్తువులు కానీ కవర్లు కానీ ఏదైనా ఉంటే జాగ్రత్తగా ఉండాలి. ముందట ఒక చిన్న పాండ్లా ఉంది, కానీ వెళ్ళే దారిలో మొత్తం అవే ఉన్నాయి. బ్యాగ్ పెరిగేస్తుంది. హెల్మెట్ తీసుపెట్టినట్టున్నా మనం వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఇక్కడ నుంచి సైడ్కి వెళ్ళాలి. ముందుకు వెళ్తే మీకు ఒక బావి కనిపిస్తుంది. బావిలో నీళ్ళైతే కనిపిస్తున్నాయి, కానీ మొత్తం చెత్త చెదారంతో నిండిపోయి ఉంది. చుట్టూ ఎండిపోయిన చెట్లతో, పక్షుల శబ్దాలతో ఒక అడవిలో వెళ్తున్న ఫీలింగ్ అయితే కలుగుతుంది. ముందట చిన్న సరస్సులా ఉంది. బహుశా ఇది వాటర్ ఫాల్స్ నుంచి వచ్చే నీరు అయి ఉండిద్ది. ఈ ఎండిపోయిన చెట్లు రాళ్ల మధ్యలో నుంచి ముందుకు వెళ్ళాలి. వెళ్ళే దారిలో చాలామందే ఉన్నారు. ఫైనల్లీ తొట్టికల్లు వాటర్ ఫాల్స్కి అయితే వచ్చేసాం. వీకెండ్ అవ్వడం వల్ల చాలామందే వచ్చారు, కానీ ఎక్కడ చూసినా కపుల్స్ మాత్రమే కనిపిస్తున్నారు అండ్ ప్రీ వెడ్డింగ్ ఫోటోషూట్స్ కూడా జరుగుతున్నాయి.
సమ్మర్ స్టార్టింగ్ అవ్వడం వల్ల నీళ్లు ఉంటాయో లేవో అని చెప్పేసి అనుకున్నాం, కానీ వాటర్ ఫ్లో బాగానే ఉంది. అక్కడి నుంచి వాటర్ ఫాల్స్ పైకి ఎక్కడానికి అయితే వెళ్ళాను, కానీ వెళ్ళేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. షూ కానీ చెప్పులు కానీ ఉంటే తీసేయడం బెటర్, ఎందుకంటే వాటి వల్ల జారి పడిపోయే ప్రమాదం ఉంటుంది కాబట్టి. శివ ఈడబో, ఈ రాయి మీద కాలు పెట్టు. చాలే. భద్రం జాగ్రత్త. పైకి ఎక్కి ఆడ తీసేదా? పైకి ఎక్కి ఇంకా చాలే, అయిపోయింది. పడతావు ఇంకా శివ, పడతావు శివ. పడితే మాత్రం పగిలిపోతా. బ్యాగ్దిరా, బ్యాగ్ది పడింది, ఎక్కద్ది ఇంక చాలు. బ్యాగ్ది పడితే పాము పడింది అనుకున్నావా? వద్దురా చాలు. చాలులే, జాగ్రత్త దాడు ఇంకా చాలు. పైకి వెళ్ళి కూర్చొని ఆ నీటి ప్రవాహం నుంచి వచ్చే శబ్దం వింటుంటే చాలా గొప్ప అనుభూతి కలిగింది. అది బ్రో అలా నీళ్ళలో కాసేపు కాలక్షేపం చేసిన తర్వాత పైన ఏముంటుందో చూద్దామని చెప్పేసి అక్కడి నుంచి ఇంకా పైకి బయలుదేరాము. ఇలాంటి ప్లేసెస్కి వెళ్ళి ట్రెక్కింగ్ చేసేటప్పుడు వాటర్ బాటిల్ తీసుకురావడం మాత్రం మర్చిపోవద్దు, ఎందుకంటే ఆయాసం వచ్చి నీళ్లు తాగాలనిపించినప్పుడు పైన నీళ్లు దొరక్కపోవచ్చు. ఇంకా ముందుకు వెళ్తే అక్కడ ఒక చిన్న కాలువ కనిపిస్తుంది. ఇక్కడ నుంచి వచ్చే నీళ్ళే మనకు వాటర్ ఫాల్స్ లాగా వస్తున్నాయి. ఈరోజు ఎండ మాత్రం చాలా ఎక్కువగా ఉంది, కానీ ఈ కొండ మీద నుంచి చూస్తే వ్యూ మాత్రం చాలా బాగుంది. ఈ కాలువలోకి నీళ్లు ఎక్కడి నుంచి వస్తున్నాయో చూద్దామని చెప్పేసి ఇంకా పైకి వెళ్ళడం స్టార్ట్ చేశాం. అలా ముందుకు వెళ్తే ఒక చిన్న సరస్సులాగా కనిపించింది. సో ఫైనల్గా మనం చూసిన వాటర్ ఫాల్స్లో నీళ్ళు ఏవైతే ఉన్నాయో అవి ఇక్కడ నుంచే వస్తున్నాయని తేలిపోయింది. ఆ చెట్టు మీద నుంచి ఈ చెట్టు మీదకు కనెక్ట్ అయిన ఈ కొమ్మను చూస్తుంటే ఉయ్యాలలాగా ఉంది. మన బ్రో ఏమో దాని మీద కూర్చోవడానికి ట్రై చేస్తున్నాడు, కానీ అది చాలా సన్నగా ఉంది. అది బరువును ఆపలేకపోతే ఆ నీళ్ళల్లో పడిపోతాం. ఆ వ్యూ మాత్రం చాలా నచ్చింది. చుట్టూ ప్రశాంతంగా ఉంది. ఆ నేచర్ని, ఆ నీళ్లను ఎంజాయ్ చేసుకుంటూ కాసేపు అక్కడే కూర్చున్నాను. మరోవైపు బ్రో ఏమో ఫిషింగ్కి ట్రై చేస్తూ ఉన్నాడు. ఈలోపు నేను నీళ్ళలో మునిగాను. స్విమ్మింగ్ రాదనుకోండి, కానీ అక్కడ స్విమ్మింగ్ చేసే అంత లెవెల్లో నీళ్ళైతే లేవు. నీళ్లు కూడా అంత క్లీన్గా లేవు, కానీ చాలా కూల్గా ఉన్నాయి. అందుకే అంత ఎండలో కూడా ఒకవైపు సూర్యుడు అగ్నిగోళంలో మండిపోతున్నా కూడా నేను మాత్రం నా పాటికి కాసేపు నీళ్ళలో శవాసనం వేశాను. దానివల్ల చాలా రిలాక్స్డ్గా అనిపించింది.
తరువాత బయటకు వచ్చి కూర్చున్నాను. ఏదో కాలుతున్న వాసన, శబ్దం వస్తున్నాయని వెనక్కి తిరిగి చూసేసరికి వెనకాల ఉన్న చెట్లు మొత్తం తగలబడిపోతున్నాయి. ఎండిపోయిన ఆకులు కొమ్మల వల్ల అవి బాగా అంటుకుంటున్నాయి, కానీ అవి ఇక్కడి వరకు రావనుకోండి. ఆ తర్వాత కాసేపటికి అక్కడ పనిచేస్తున్న డ్యూటీ గార్డులు ఇద్దరు వచ్చేసి అక్కడ ఉన్న వాళ్ళందరినీ కూడా బయటికి పంపించేశారు. సో దాంతో మేము కూడా బయటకు రావాల్సి వచ్చింది. అలా ట్రెక్కింగ్ చేసి బయటకు వచ్చిన తర్వాత బాగా ఆకలి వేస్తుందని చెప్పేసి వచ్చే దారిలో ఉన్న తమిళనాడు ఫేమస్ తలప్పకట్టి రెస్టారెంట్కి వచ్చేసాము. ఆథెంటిక్ తమిళనాడు టేస్ట్ ఎక్స్పీరియన్స్ చేయాలంటే ఇది వన్ ఆఫ్ ది బెస్ట్ రెస్టారెంట్. అండ్ లోపలికి వెళ్ళిన తర్వాత బాగా రిసీవ్ చేసుకున్నారు. అండ్ అంబియన్స్ కూడా చాలా బాగుంది. ఈ రెస్టారెంట్కి చాలా రోజుల నుంచి వద్దాం అనుకున్నాను, కానీ ఫైనల్గా ఈరోజు ఛాన్స్ దొరికింది. సో ఇంకా లేట్ చేయకుండా ఆర్డర్ చేద్దామని చెప్పేసి మెనూ చూశాను. రేట్లు అయితే కాస్ట్లీగానే ఉన్నాయి. అందులో తలప్పకట్టి చికెన్ బిర్యానీ అండ్ మటన్ ఎగ్ రోస్ట్ ఒకటి ఆర్డర్ చేశాము. మనకు కావాల్సిన ఆర్డర్ తీసుకొచ్చి ప్లేట్లో బనానా లీఫ్ పెట్టి ఫుడ్ అయితే సర్వ్ చేశారు. చూడటానికి కలర్ఫుల్గా ఉంది, కానీ క్వాంటిటీ మాత్రం చాలా తక్కువ వచ్చింది. ఇంకా కొంచెం కూడా లేట్ చేయకుండా తినడం అయితే స్టార్ట్ చేశాము. క్వాలిటీ అండ్ టేస్ట్ మాత్రం చాలా బాగుంది. మటన్ పీసెస్ కూడా చాలా టెండర్గా ఉన్నాయి. రేట్ ఎక్కువైనా సరే టేస్ట్ కోసం మాత్రం ఒకసారి ట్రై చేయొచ్చు. తిన్న తర్వాత అక్కడి నుంచి బయలుదేరి మళ్ళీ మార్తాలికి అయితే రిటర్న్ అయిపోయాము. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే ఈ పక్కన ఉన్న బెల్ నోటిఫికేషన్ ని క్లిక్ చేయండి.